కరుపు మండలంలో నీట మునిగిన పంట పొలాలను బీజేపీ రాష్ట్ర ప్రధాన కార్యదర్శి వేటికూరి సూర్యనారాయణ రాజు పార్టీ నాయకులతో కలిసి సందర్శించి రైతుల సమస్యలను అడిగి తెలుసుకున్నారు. కరుపు మండలంలో ముంపు గురైన అరట్లకట్ట పరిసర ప్రాంతాల్లో పంట పొలాలు రాష్ట్ర బీజేపీ ప్రధాన కార్యదర్శి వేటికూరి సూర్యనారాయణ రాజు పరిశీలించడం జరిగింది. నీట మునిగిన వరి దుబ్బులను చూపించి పంట చేతికొచ్చే సమయంలో వర్షాల కారణంగా ఎకరాకు 25,000 నుండి 30,000 వరకు పెట్టుబడి పెట్టిన పంటలు నీట మునగడంతో తమ పరిస్థితి దుర్భరంగా ఉందని రైతులు కన్నీరు మున్నీరుగా విలపించారు. ఈ సందర్భంగా సూర్యనారాయణ రాజు మాట్లాడుతూ ఇంతవరకు ఏ అధికారి కూడా మా పొలాలు పరిశీలించిన దాఖలాలు లేవని రైతులు చెప్పగా కేంద్రం అందిస్తున్న రైతు పంటల బీమా పథకాన్ని నిర్వీర్యం చేస్తున్నారని వెంటనే వారికి నష్టపరిహారం ఇవ్వాలని సూర్యనారాయణ రాజు డిమాండ్ చేశారు. రాబోయే రోజుల్లో మళ్ళీ రైతు ఈ విధంగా నష్టపోకుండా ఉండాలి అంటే తప్పనిసరిగా వీళ్ళకి డ్రైనేజ్ వ్యవస్థని మెరుగుపరచాలని భారతీయ జనతా పార్టీ రాష్ట్ర ప్రభుత్వాన్ని డిమాండ్ చేస్తూ ఉంది. అదేవిధంగా ఏదైతే ఇన్సూరెన్స్ ప్రధానమంత్రి ఫసల్ బీమా యోజన పథకం ఉందో ఆ ఇన్సూరెన్స్ ను కూడా రైతాంగానికి వివరాలు చెప్పి వాళ్ళని ఇన్సూరెన్స్ పథకంలో కూడా చాలా మందికి రైతులకి తెలియని పరిస్థితి ఈ గ్రామంలో కనపడుతుంది. అందువల్ల ఈ రాష్ట్ర ప్రభుత్వం అది ఏదో కేంద్ర ప్రభుత్వ పథకం, అందువల్ల అతి తక్కువ ప్రీమియంతో కేంద్ర ప్రభుత్వం ఇన్సూరెన్స్ పథకం పెడితే దాన్ని ప్రచారం చేయటంలో కూడా ఈ రాష్ట్ర ప్రభుత్వాలు వైఫల్యం చెందుతాయి. దానివల్ల రైతాంగం తీవ్రంగా నష్టపోతున్నారు. అందువల్ల ఇకపైనైనా మీరు ఇన్సూరెన్స్ పథకాన్ని విస్తృతంగా ప్రచారం చేయాలని రాష్ట్ర ప్రభుత్వాన్ని డిమాండ్ చేస్తున్నారు. ఇటువంటి పరిస్థితుల్లో ఉందండి. అది ఇంకా ఏం లేదండి, అది పొట్ట మీద అలా కుళ్ళిపోయిందండి. ఇదండి ఇంక ఈ పొట్ట పని అవుదండి, నీటిలో ఉండిపోయిందండి. ఇది రాగవండి, మరుకుత్తి రాగవండి, ఇది తెల్లగా ఉంటుందండి. ఇది పని అవుదండి, ఇది వాసన వస్తుందండి. మేము అరకలేగండి, ఇంకా చెప్పారు కదండి, పక్కన రైతు చెప్పారు కదండి, అరకలేగండి పెట్టుబడి మామూలండి. ఇంకా అప్పులు తీసే పెట్టుకున్నాం. ఈ కార్యక్రమంలో మండల అధ్యక్షులు రెడ్డి రమణేశ్వర్, హిందూ చైతన్య సదస్సు అధ్యక్షులు పడాల రఘు, బీజేపీ జిల్లా ప్రధాన కార్యదర్శి రంబాల వెంకటేశ్వరరావు, జిల్లా కిసాన్ మోర్చా అధ్యక్షులు పెండం సత్యనారాయణ, నియోజకవర్గ కోఆర్డినేటర్ కవికొండల భీమశంకరం, పెద్ద ఎత్తున రైతులు పాల్గొన్నారు.